నిన్నే చెప్పుకున్నాను, అకస్మాత్తుగా ఏమైపోయిందో తెలియదు కానీ ఒక పక్కన కరోనాతో ప్రజల ప్రాణాలు పోతాయి అంటూ పెద్ద ఎత్తున ఆందోళన చెందినటువంటి సందర్భంలో భారత్ తనని తాను కాపాడుకుంది, భారతీయులు తమని తాము కాపాడుకున్నారు. హెర్డ్ ఇమ్యూనిటీ కావచ్చు, అలాగే శారీరకంగా ఇక్కడ మనం మట్టిలో పెరుగుతా లేదా సహజ సిద్ధమైనటువంటి ప్రకృతిలో వచ్చే సమస్యలని ఫేస్ చేసేటువంటి శక్తి సామర్థ్యాలు కలిగిన వాళ్ళం కావడం వల్ల కావచ్చు ఎదుగుతూ వచ్చాం. ఇప్పుడు లేటెస్ట్గా అలాంటి సందర్భంలో ఇక్కడ పక్షులు మాత్రం అకస్మాత్తుగా ప్రాణాలు కోల్పోతున్నాయి. అది బర్డ్ ఫ్లూనా లేకపోతే మరొకటే అనేటువంటిది తేలాల్సింది. బర్డ్ ఫ్లూ అనే ప్రస్తుతం అంచనా వేస్తున్నారు, కానీ వేలాది పక్షులు చనిపోతున్నాయి అన్నది. అయితే ఇది ఇప్పుడు మరింత పాకింది. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాలనే కాకుండా ఇప్పుడు కేరళలో కూడా ఇది పాకింది. H5N8 వైరస్ అని భావిస్తున్నారు. భోపాల్కి ఇక్కడి నుంచి పంపిస్తే అక్కడ నీందూర్ అనే ప్రాంతంలో 1500 బాతులు మరణించినాయి. ఇది కీలకమైనటువంటిది. దీంతో ఆ ప్రాంతం చుట్టూ కిలోమీటర్ పరిధిలో ఉన్న అన్ని పక్షుల్ని చంపేస్తానికి అధికారులు సిద్ధపడుతున్నారు. దాన్ని ఇక్కడ మరింత ఆవేదన మిగిల్చేటువంటిది. ఇప్పటికే 12,000 బాతులు మరణించినాయి. ముందు జాగ్రత్త కోసం మరో 37,000 పక్షుల్ని చంపాల్సిన పరిస్థితి వస్తుంది అన్నటువంటిది అంచనా వేస్తూ ఉన్నారు. రాజస్థాన్, మధ్యప్రదేశ్, కేరళ తదితర రాష్ట్రాల నుండి ఆల్రెడీ ఇది ఇప్పుడు కేరళతో పాటు హిమాచల్ ప్రదేశ్కి కూడా వ్యాపించింది. అక్కడ 1800 బాతులు మృత్యువాత పడ్డాయి. హిమాచల్ ప్రదేశ్ వన్యప్రాణుల సంరక్షణ శాఖ వాళ్ళు ఇది కూడా కనిపెట్టారు. ఓవరాల్గా అక్కడ కూడా 10 కిలోమీటర్ల లోపలికి నిషేధాజ్ఞలు జారీ చేశారు. ఇది ఒక విచిత్రమైనటువంటి పరిస్థితి. అకస్మాత్తుగా ప్రకృతిలో సంభవిస్తున్నటువంటి వైపరీత్యం పక్షుల ప్రాణాలకి ప్రాణాంతకమవుతుంది.